อันคุณสวรรค์แต่งหื้อ แก่พระหน่อไท้เวสสันดรแล้ว มันคะนิงใจ๋ว่าดังนี้ ในวันนี้ก็เป๋นกาละอันค่ำต๋าวันตกต่ำล้ำต๋าจวนเวลาเสียแล้ว นางแก้วราชมาดฮี อันเป๋นแม่สองสาลีปี้น้อง ก็จักเอาลูกไม้มาสู่ห้องศาลา เปิงมีจะแลมาตุกาโม จื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้เตียนย่อมมีคำตรัสนี้บ่ฮู้ตี้สละตาน บันดาลเนื้อเสียจากลาภแห่งญาติโยกว่านี้ ผู้คนขอได้ควรกู้ยังอยู่ตี้นี้ นับแต่นี้หื้อหายวอนกู้จักยังนอนเสียคืนนึ่งก่อนแล้ว หื้อหายหิดอ่อนสบายเมื่อใดต๋าวันใสพุ่งเจ๊า นางมัทฮี เข้ากว่าดงไพรก็เยียะเข้าไปสู่ตี้อยู่เจ้าพญาเวสสันดร กู้จักวอนนาขอ เอาลูกแก้วกั๋นได้แล้ว ก็จักรีบดาหนี แต่อันนางมัทฮีไปตันมารอดนำสองเจ้ายอดหนีปานจะแลนา จู้จักกำพามกั๋นนิ่งแล้ว มันก็ขึ้นไปสู่เงื้อมดอย ก็อยู่พร่ำเฒ่าปู่ดานอน หินผาป้อนมามุ่น มันก็นอนอุ่นอยู่เป๋นสุขก๋างคืน ก็มีแลนา ตังปัณณารัตติยามาจุสกาเลมาติสุปินนางในก๋างคืน อันพราหมณ์จักไปรอดนางแก้วยอดราชมาทีนอนในกุฏิตังลูกน้อย ยามเมื่อเดิกข้าค่อยก๋างคืน ยอดบุญยืนฝันหลากนิมิตหากบุญกู้ เจ้นแลเอโกปุริโส ฝันหันจายผู้นึ่งดำดำเนื้อมันก่ำเหมือนมี นุ่งผ้าดีเรืองรุ่ง ผืนนึ่งนุ่งปายใน ผืนนึ่งสบายปายนอก ทัดดอกไม้แดงสองหู สาพลูดูแลงผ่องลายแสงคาคาบ มีมือถือดาบเหลื่อมแก่นต๋า เข้ามาสู่ศาลานางแก้วมากำลาบนางมาทีแล้ว มายับเอาเกสีหมวดเกล้า จากนางน้องเนาเต้านอนหงาย ฝันว่าจายผู้นี้จักควักเอาต๋านายตังสองแห่งนางเต้าแม่ ตัดเอาแต่สองแขนนางงามนี้กว่า มันมาผ่าหัวอก มันป้องจกเอาหัวใจ๋ นางต๋นประเสริฐนางร้องไห้เกิดติงาต๋าย มันถือเอาวัตถุตังหลายฝูงนั้น ยามเมื่อเลือดนางแก้วหยาดไหลตก มันก็ยกเอาแขนนางงามติวกว่าเข้าป่าไม้ไปปันวานนั้นแลนา สาปะมุจิตวา นางราชมณีฝันไปแล้ว นางแก้วตื่นกระจ่างฝัน นางก็บ่เกยฝันหันหลาก นางก็ตกใจ๋มากนักหนา ว่า โอ้ย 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 กำฝันอันนี้นาเป๋นอันหลากฝันร้าย หากปูนกั๋วเจ๊นแล นางพญากะนิงรอด เถิงต้าวยอดโปนทันว่า นิมิตกำฝันนั้นนี้นา ใผจักมาแก้หื้อฮู้ตี้นาแต๊แก่กูนี้จา นางราชมณี ก็พลันดังกูมากะนิงรอด ใผจักเสมอดังเจ้ายอดพระเวสสันดร กูนี้บ่มีแล้ว นางยอดแก้วก็ลุกจากตี้นอน ต๋นก็ห่มผ้าหื้อลูกตังสองคนไว้แล้ว นางแก้วก้อยเจียรจรเข้าไปสู่พระเวสสันดร ว่าเวียงงามสงัดเตี้ยงก๋างคืน นางก็ไปยืนตี้ต้อยก้อยแป้นตู่ปานตู่ศาลา เปื้อหื้อสัญญาหื้อต้าวตื่น เปื้อใค่ฮู้แจ้งจื้นกำฝันนั้นแลนาง มหาสันโต เมื่อนั้นพระมหาสันเจ้าก็นั่งอยู่เฝ้าภาวนา ได้ยินเสียงนางผาดยาตี้ต้อยประตู๋ศาลา ดังกะกุงกะกาก ต้าวยินหลากนักหนา กษัตริย์ราชเจ้า เจ้าจิ่งพิจารณาดูยังอาก๋านเสียงต้อย ต๋นเจ้าก้อยกะนิงในใจ๋ต๋น กั๋นว่าเปรตร่างก็ว่าต้อยปายบน กั๋นว่าเป๋นคนก็ร่างต้อยต่ำก๋าง กั๋นว่าสัตว์เดรัจฉานร่างต้อยไปต่ำต้อย เจ้าก็พร่ำมาฮู้ว่าเป๋นเสียงคนหนอ พระทศพลเลิศแล้ว ต๋นแก้วพิจารณา จิ่งกำมีปุจฉาแจ้งเจต หื้อฮู้เหตุกริยา ว่าใผมาต้อยประตู๋ศาลากูนี้เล่า มาผิดเมื่อเข้ามาได้ เมื่อนั้นนางราชมณีขันไหว้พระว่า ข้าพระบาทเอ๋ย เจ้ามณี แลพระอยู่เนืองหัวเอ๋ย นั้นแลมหาสัตโต เมื่อนั้น พระมหาสันเจ้าก็จมไตรเพศ เจ้าก็เถิงเอายังเหตุกำฝัน เจ้าก็ตันฮู้รอดโดยพระญาณยอดเมธีว่า ตานปารมี ว่าลอยจักสมฤทธีบัวละมวลแล้วแต่ไป พิมมาปานจานี้แล วันพูกนี้ญาติโยมผู้นึ่งจักเข้ามาขอเอาลูกแก้วตังสอง เปิงมีจะเล็ง กั๋นต้าวแขวดกฎหมายฮู้แล้ว ต๋นแก้วจึงคะนิงาในใจ๋ว่า ควรกู้เล้าโลมนางราชมัทที หื้อขึ้นเมือดีแล้วสู่ลูกแก้วตังสอง ก่อนเตื้อแล้วพระมหาสัตว์เจ้าก็เล้าโลม นางว่าดูราราชมัททีเอ๋ย แต่ก่อนนางเกยได้นอนอยู่ตี้นอน อันเป๋นราชอาสน์นั้นเจือด้วยราชด้วยศาสตร์ นอนแลพากาเจ้าอันอ่อนทวนนา แผ่นผ้าย่อมจังก๋านกิ๋นลา ลากิ๋นป๋ามากดีลำ ใส่ภาชนะกำมันเป่งกล้า บัดนี้นางมาได้อยู่ในป่ากลางดง ทะลงเสื่อลายสนที่นอนเหนือตี้ดินดาย กิ๋นหมูลาผาลาลายงันขมส้มฝาด เนาใบไม้ลาดลองเจือนอนเหนือดิน บ่มีสาดเปลือกไม้ลาดลองนอน บาดนี้นาตามาทางปากาเสนาโต เมื่อนั้นศรัทธาอันว่าพระพุทธเจ้า จึงสำแดงทางอันนี้มาหื้อแจ้ง จึงแสงเตสนาวัตตะโต กุมาเร อาทายาจาริง กัณหาจินังจุโภ พระมานัสสะ อาทาวินโต ปุตตะเกตานามุตตามัง ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ในกาละอันพญาเวสสันตรสีต๋นจ๋ำเริญสวัสดีแก่เจ้าสีปีนะ คนตังหลายก็เอามาแล้ว ยังลูกแก้วสองสาลี ก็มีใจ๋ยินดี ก่อนไหลหลั่งทางน้ำตก เหนือมือพราหมณ์แล้ว ก็ประสาทหื้อลูกแก้วเป๋นตาน นั้นว่าเสียงบันดาล เก้าขึ้นเสียงคนตื่นปูนแล้ว นังหัวทุ่งสนั่นแผ่นดินลั่นไปมา ต้านต๋าสียังในขณะยามนั้น พญาต๋นงามแง่จ๋ำเริญแก่เจ้าสีปี เจ้าก็ยองอัญจุลีกราบไหว้ ก็หื้อสองแก่นไทยราชกุมาร เป๋นอุตตมตานั้นยิ่ง เจ้าจอมมิ่งยินดียังกาจารีกัณหาตังกู้ อันเกยอยู่สู่กุมาร ถวายเป๋นตานบ่แปลกเต้า ก็แลกเอาเปื้อพญาสัพพัญญูแลนา ในเมื่อพราหมณ์ ละลูกฮักกูยังหนุ่มน้อย กูก็ฮักข้าคอยเต้าหัวใจ๋ เต้าว่าพญาสัพพัญญูอันใดอันประเสริฐ กูฮักล้ำเลิศกว่าสองข้า ดังจากสังขยาลังเล่า ฮักร้อยเต้าปานตี้ ฮักปา นทีเถิงหมื่น รักกว่าหมื่นเถิงแสน เหตุนั้น เฮาจึงจุงแขนลูกเต้า มาตานแก่เฒ่าปานพาน ใค่เหตุใค่ได้ผญาสัพพัญญูตญาณแล้ว พระมหาสันเจ้ากั๋นว่าหื้อตานแล้ว ยังลูกแก้วตังสองเจ้าก็บังเกิดความยินดีว่า สุทินนัง วัตตะเม ตานัง โอยหนอ ตานนั้นกู หากหื้อนี้เป๋นตานอันดีนักแล ว่างั้นแล้วเจ้าก็เล็งดูหน้าลูกแก้วตังสอง วันนั้นแลนา ส่วนจุจักกำพร้า ผู้เฒ่าถือไม้เต๊าเปื้อถุงปา ตี๋จารีกั๋นหานำกว่า ร้องด่าเจ้าจ๋ำพลานเฒ่างางัน หัวสันไม้เต๊าขวัญจอมลัง เหือใค่ปังอาบเนื้อ กำปั้นเงื้อซ้ายนี้ มันมาตี๋สองหน่อลา ตี๋ต่อหน้าป้อพญา หาคำคุณนาบ่ได้ เป๋นดังขาดใจ๋ป้อมันปันนั้นแล เตสังพราหมณ์ตี๋เจ็บบ่ใจ้น้อย เพราะว่าแถวเลือดก็มาย้อย เนื้อหลังผิวหนังเจ้าสองขาด เครือเข้าบาดเป๋นรอยส่องสอยวอย ว่าแว่นเฒ่าจุ่งเล่นปานี มันมาตี๋บ่น้อย เพราะว่าแถวเลือดย้อยไหลลงมาแลนาง ในเมื่อพราหมณ์จักตี๋ดังอั้น กุมารตังสองเบนหลังงับกั๋น กั๋นไว้แล้ว บ่หื้อพราหมณ์ตี๋ได้แต่สานหลังแลนาง อาทังกัสสมิง ในเมื่อพราหมณ์นำเจ้าสองกว่าดันป่าไม้ดงไพร ปู่จารไล่กิ่งเต้าฟืน งกงาวลุกบ่ตันสองตี๋น คือดั่งก้างตงเหว ร้องกวาวเกลียวกิ้งเกือก เสียงก็ไม้เกือกไม้ก็บ่ตัน เกี่ยวขวัญไม้ผูกก็หลุดจากกุมาร ปู่พราหมณาจารย์ ลุกบ่ได้เหมือนดั่งขอนไม้ ไฟลามก็มีแล เอวังปะริตเตวะ ในเมื่อเจ้าจารีสาลี ยุวราชกุมารร้องไห้ในตี้ไกลป้อพญา เบื้องบรรจุจากกำพร้าลุกได้แล้ว ก็เอาเข้ามาผูกเอาสองกุมารตี๋กว่า ร้องด่าเจ้าจามไป วันนั้นแลนาง ตามันทังปังกาเสนโต อางา พระพุทธเจ้าจักสำแดงอัฏฐะอันนี้ ว่าดูราภิกขุตังหลาย ต๋นทะลงศีลใสสักสวาดนั้นว่า จัดเจ้าราชนงราม ในเมื่อพราหมณ์ตี๋หลังนำกว่า เยียะด่าก็มา เยียะต๋ามตี๋จารี หื้อเหลียวต่อหื้อสั่งป้อพญาว่า ปิณฑาเตวะ ข้าแด่ป้อพญาเป๋นเจ้า เผือกลุงเต้าขอสั่งอำลาป้อพญาเป๋นเจ้า ป้ออินดูลูกเต้าจุ่งบอกแก่แม่ออกเจ้าราชมัตถีว่า ข้า สาลี หาเปียบตี้บ่ได้ เยียะลงไห้ก็เยียะต๋ามเล่นต๋ามพราหมณ์ ว่าอั้นเต๊อะนา อันว่าป้อพญาเป๋นเจ้า อย่าโศกเศร้าโศกา หาโรคาบ่ได้ ป้อแก่นไท้ จุ่งสวัสดีแด่เต๊อะ ข้าแด่พระจอมหัวเอ๋ย ออกเจ้า อาทานะเมตัง โพธิสัตว์เจ้าปอย ซ้ำกะนิงเล่าว่า โพธิสัตว์เจ้าแต่ก่อนสร้างสมปานตุ๊กข์อันใดอันพราหมณ์ มาตี๋และมาฆ่านำสองขากว่าก็ผ่านใจ๋ และนา เต้าว่ากูมากะนิงดูหลายอย่างอันว่า โพธิสัตว์เจ้าแต่ก่อนสร้างปารมีธรรม เตียนย่อมจมจื้นจูต้านด้วยง่าย สละจ่ายหื้อเป๋นตาน ยังปริจจาคก๋านห้าสิ่ง คือว่าเงินคำยิ่งหลายประก๋าน คือว่าเตต้านด้วยง่าย จีวิตจ่ายสละไป ลูกรักเตียมใจ๋และเมียมิ่งของรักยิ่ง สละต้านก็บ่ยิ่งกว่าบ่ได้ บริจาคห้าประก๋านจังใด ทารัตพญา สัพพัญญูตญาณก็บ่มีแล หากเป๋นประเวณีมาแต่ก่อน บ่ห่อนตอดหวังเสีย กั๋นกูบ่ได้หื้อตานเมียและลูกน้อยอาจน้อย บ่ลางว่าจังใด ทารัตยอดซอยสัพพัญญูแลนาง เอหิ กัณเห มะเรสามิ ดูกรา นางกัณหาน้องรักยิ่งเดียวปีเหยเจ้า จุ่งรีบปี้ทาราตังสอง อย่าไปโยจนาโดยจีวิตนั้นเป๋นคนโดยต้านเต๊อะ ราจักต๋ายลางเลว ดูรานางกัณหาน้องรักยิ่งเดียวแก่ปี้นา จาดไม้ตังหลาย คือว่าไม้จุมปูง่ายละเหลือแล ยังพลายแผ่แก้มกั๋น ใบออกทันถ้วนทีกั๋น กอมกุ้ยไปมา ส่วนว่าจูจากกำพร้ามก็ไปเถิงตี้ บ่ราบบ่เปียง เท้าเลี้ยงตี๋นบ่มัน ดันไม้เต๊าบ่ตัน เท้าก็พันผาดเต๊าสองตี๋ วันนั้นแลนาง จูจังโกปิ ส่วนว่าจูจังกะพราหมณ์ผู้เฒ่า แบกไม้เต๊าและปาถงกงหลังจอม เลยไล่มาสู่ตี้ไก๋สองสาลี มายับยี ผูกได้เป๋นดั่งไฟมั่งกับหลวง ปันปวงแขนลูกเต้า ลองเอิ้นกล่าวปูนกูว่าสองเผือกข้า นานี่ง่ายลักป้ายกูเสียดังลือเสียงเอิ้นเอิดลง นั้นตั๋วต้องอารามมาต๋ามตี้จักพราก ติ้วแขนลากนำไปวันนั้นแลนา กัมปาสาโท กาลาวาจังโก จินตรามมาเสวนาตะโหวิยะ ดังนี้เป๋นต้นแล พระพุทธเจ้า จักสำแดงอันนั้นมาหื้อแจ้ง พระจิ่งแสดงเตสนาว่า ทันตัง กัณหาจินา โวจะ อะยัง มัง ตาตา พรหมโณ ราธิยา ปฏิโก เตติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่านางน้อยนาฏกัณหา เหลียวหลังจาต๋น ก็ตั้งหน้าต่อต๋น กำว่าพระทรงธรรมเหยยอดฟ้า พราหมณ์ตี้เผือกข้ากว่าไก๋ต๋าแลนา ป้องเหยมันเอาเครือเขามาฟาดตี้หลัง เผือกข้าขาดเป๋นรอยเป๋นดังคา หญิงจายป้อมันซื่อไว้ เกิดเก่าใจ๊แต่ก๋างเฮือนมันนั้นแลนา นาจายังพรหมโณ ตาตะ ข้าแด่ป้อพญาเป๋นเจ้า พราหมณ์ตังหลายแต่ก่อนเตียนย่อมมีใจ๋อ่อนกุณา พราหมณ์ผู้นี้นาลอยเป๋นว่าผีเสื้อ เอาเปตเป๋นเจื้อ เป๋นพราหมณ์ยับเอาได้ เผือกข้ากว่ากั๋นลับหน้า ป้อหากกิ๋นจะแลนา เผือกนี้ เป๋นลูกสายใจ๋ธิราช ในเมื่อผีวิสาทร้ายหากนำไป ดังอั้นป้อพญาดังไกวต๋าผ่อต่อลูกน้อย หื้อป้อบ่กุณานี้จา ในเมื่อนางกัณหาร้องไห้แก่ป่าไม้หิมาปาเนิน เสียงป้อพญาเตียวมักกาป่าไม้ ร้องไห้สันละสาย ยามนั้นพระมหาสัตว์เจ้าใค่ผายต๋าผ่อตั้งหน้าต่อโดย ภาลาวาสิเนหา อันฮักลูกซ้ำมาถูกหัวใจ๋ต้านแล อาสุนี อันว่าน้ำต๋าแห่งพระมหาสัตว์เจ้า อันฮักลูกเต้าสองคน ก็มาแสนกังวลวู่ไหม้ ร้องไห้ปันวนต๋าย น้ำต๋าพายเป๋นนาถ้อย เป๋นเลือดย้อย สองพายหยาดยังยายตกเต้าออกแต่เบ้าต๋ามัง อิเมโน ปาตุกา ตุกขา ดูราจารีกัณหาเหย ตี้เหยียบลาตังโก วอนว่าวู่ปานไฟ หนตางไก๋ไปยาก น้องลำบากหิวแล้ง เตียวดินแข็งแก้มแหล่ พรากหน้าแม่จอมเมือง ต๋าวันเหลืองลำห้อย กล้ากล้ากลอย บ่ายลงแลง พร่ำใจ๋แข็งจ๋ำกว่า พร่ำเท้าดาจ๋ำไปแลนาง ลาตังสอง หาตี้เปิ้งบ่ได้ มาลาตังสอง จักขาบไว้โดยป่าไม้ผงผานา โดยหัวราตังโก ราจังไหว้หมู่เตวดา แต่จอมพระและปากถ้ำ แต่แม่น้ำตกไป จักไหว้เตวดาตังหลาย มวลหมู่อันนั่งอยู่ห้องวิมานในดงดานตี้ไก๋ อันอยู่ไก๋ต้นไม้และหญ้า ยามมันอยู่ในเครือค่ำป่ากว้าง ในต๋าตางหิมพานต์ ขอเตวดาเอาข่าวสาร ไปบอกแก่ออกเต้าแม่มาดี ว่าเผื่อข้ายังอยู่ดีเน่อแม่เน่อ อาโหวันตาจานตินี โอยอาน้อ มาทีต๋นขอดเกล้าเป๋นจารดา แม่ก็เต้ามัวเมาแสวงหาลูกใหม่ หวังเอามาเลี้ยงลูกแก้วแก่นไท้ดังจุวัน แม่ก็เตียงว่าจักเอาลูกไม้หัวมันมาเสียเปล่า ลูกไม้แม่เน่ามองดายจะแลนา แม่มาทีป่อยไปป่าบ่มาหันลูกเต้า ก็เข้าไปสู่ศาลาอันเป่า ลูกไม้เน่าพายป้อยจักมากิ๋นจาง ดูราเจ้ามาทีเฮย แม่หากเลี้ยงลูกเต้าเสียแล้วว่าอั้นแล้ว ลอยว่าแม่ลาหาลูกไม้มาลวดลืมมา ยะแลนา แม่พญาเป๋นเจ้าก็บ่ฮู้ว่าพราหมณ์ผูกลูกเต้าจุงนี้ มันมาบุบตี๋ลาวีผู้เป๋นลูก ผูกแล้วนำไปจะใจ๊แก่ป่าไม้ดงนา แม่พญาก็บ่ฮู้ได้เต้าขงขวายหาลูกไม้หวังได้จุวันยาม สูนาจ๋ำปาตา บัดนี้ตี๋นเผือกข้าปองตังกู้ จ๋ำเลือดอยู่ปายใน พราหมณ์จังไรจุงกว่าเข้าไปป่าไม้ไปปัญจะเล สูนาจาวันตาโนปาตาพันหังตราติพรหมโน อิติตันทา วิลาปิงสุกุมารามาโตเขทิโนติ ภิกขเว ดูราภิกขุตังหลาย นิยายนี้ จักเล่าเถิงสองกุมารลูกเต้า อันพราหมณ์เฒ่าผูกปาไปตี๋ลังไส้ จ๋ำกว่าตี๋ต่อหน้าราจา ปูนคุณนากาสด ดินฟ้าบดมาเมฆบ่ฮู้กี่ร้อย กัดนี้กัดสัจจันทร์ กำโดยจอมขวัญปี้น้องอันพราหมณ์ ผูกโดยบ่วงก้องเหลวลัด เครือเขามัดสองศอกเท่าหัวงอกไป นำยับมือใส่จ๋ำแล่น สองเจ้าบ่แก่นเดินเตียว สองสลีเยะเหลียวหลังก็เยียะร้องไห้ เยียวว่าแม่ออกหน้าไท้ ต๋ามมากั๋นหาไห้งะเอ ไห้ฮักแม่มองเถิง เติมขนิ่งตึงกองหากแล้ว มือแก้วลูบหน้ามาตา ตี้เหยียบลาตังสอง ตี้สุขก็สุขเป๋นนอง ตี้ปองก็ปองเป๋นน้ำ ตี้จ๋ำก็จ๋ำเป๋นเลือด บ่ฮู้แห้งเหือดสักยาม พราหมณ์ก็เล็ง ตี้ไปจานใจ๋เต๋มวารา ร้องไห้มันก็บ่วาง เต๋มวาราค้างมันก็บ่หย่า เครือเขาผ่าตี๋ไป เยียะปันผ้าไก่ต๋าออกเจ้า แม่ราจักมาโศกเศร้าโศกา หน้าต๋ามอง เหลืองหลาก เพราะว่าราปี้น้องพรากไก่ต๋า แม่ลาจักมาหันศาลาอันเป่า แม่ลาจักมาเล็งแล้วเล่าเล็งได้ แม่ลาจักมาฝ่ายน้ำต๋า ต๋าเสียบ่ขาด เพราะว่าบ่ได้หันหน้านางนาฏกัณหา และจารี วันนี้มีราณีใก้ต๋าบ่ตันสัง บัดนี้ แม่ออกเจ้านั่งฮู้ว่านางนอนส่องพระภูธร ให้ลักแม่ให้อ่อนนะเอไปมา ร่ำไห้หา ใจ๋ แก่ป่านาไม้ หิมปานต์แลนา เอติ วุตตปะกาเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนาง โกมาลามปามผังนินเด่นตังกริยาอันกล่าวสังวรณายังกุมารบรรพลิเฉทธรรมเตสนา อันประดับประดาไปโดยคาถาว่าได้ 101 พระคาถา นินทิตัง ก็บังคมสมเร็จเสด็จ สาธุ กัณฑ์ต้วนตี้แปด กุมาร อันกอบด้วย 101 พระคาถา ก็ปริปุณณัง ในองค์แสดงพระธรรมเตสนา ท่านพระมหารัชชานนท์ ศาสนกิตติ เปรียญธรรมเก้าประโยค นาคหลวง วัดพระธาตุศรีจอมตอง วรวิหาร บัดนี้จะได้เป๋นก๋านเข้าถวายซึ่งจตุปัจจัยปู๋จากัณฑ์เตสน์ครับ ขอได้รับเกียรติเรียนเชิญครับ รองศาสตราจารย์ ด็อกเตอร์ วิโรจน์ อินทนนท์ครับ เป๋นตั๋วแทนของเฮากู้คนกู้ท่านในก๋านเข้าประเคนจตุปัจจัยกัณฑ์เตสน์ครับ ขอกราบเรียนเชิญครับผม ต่อไปคณะครูบาอาจารย์ นักเรียน นิสิต ทุกคนทุกท่านเตรียมหยาดน้ำฮับปอนเน่อ อาตมาภาพเฮียนธรรมมหาจาติ เวสสันดรชาดกจาก อันอาจ๋ารย์พระครูพุทธศาสตร์สุประดิษฐ์ วันนี้ต้านอาจ๋ารย์ของต๋นตั๋วอาตมาภาพจะได้มาเตสน์มาทีกั๋นต่อไป ต้านอาจ๋ารย์มานั่งฟังก่อน วันนี้ตื่นเวทีแล้ววันนี้ ต่อไปเตรียมฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง สุทธิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคา วุฑฒี จะ ยัสสะวา สะตะวะสา จะ ยู จะ ชีวะสิทธิ ภะวันตุ เต ดีฆา กาละบัดนี้ หมายมีคณะครูบาอาจ๋ารย์ ชมรมวิจิตรศิลป์ กู้คู่กู้คนก็ได้สนงขงขวายตกแต่งเปล่งพร้อมน้อมนำมายังจตุปัจจัยไตยตานและธรรม จื้อว่ากุมารบัลผูกตี้ 8 มี 101 พระคาถา ก็ได้มาสนงขงขวายตกแต่งเปล่งพร้อมน้อมนำมายังเนื่องในประเพณียี่เป็งตั้งธรรมหลวง และสักการะพระบรมสารีริกธาตุ ประจ๋ำมหาวิทยาลัย ก็ขอกุศลส่วนบุญตานตังหลายมวลฝูงนี้ หื้อเตวบุตรเตวดา นำเอากุศลส่วนบุญตานตังหลายมวลฝูงนี้ ไปจดเอาลายหมายเอาจื้อในสุวรรณปัตตา หลาบเงินหลาบคำ อายุวัฒโก ขอมีอายุมั่นยืนยาว วรรณวัฒโก ขอมีผิวผ่องพรรณ ผิวขาวใสผ่องแผ้ว พละวัฒโก ขอหื้อมีก๋ำลังเลิศแล้วตีฆา สุขวัฒโก ขอหื้อมีความสุขก๋ายสบายใจ๋ กู้คืนกู้วัน ตั้งแต่วันนี้ยามนี้เป๋นต้นไป นั้นจุ่งจักมีเต้งแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อันกัณฑ์ตี้ 8 กัณฑ์กุมารอันกอบด้วย 101 พระคาถา ในเมตตาธรรมของท่านอาจารย์พระมหารัชนนท์ ศาสนกิตติ เปรียญธรรมเก้าประโยค นาคหลวงวัดพระธาตุศรีจอมตอง ก็ได้จบลงเป๋นปริปุณณังด้วยดี อันกัณฑ์กุมาร ก๋านตี้อันพระเวสสันดรได้บริจาคยังพระกุมารสองต๋น อันได้แก่กัณหาและชาลี ซึ่งรุ่งเจ๊าตี้นางมัทรีเข้าไปในป่าหาอาหาร เพราะด้วยความฝันอัน เข้าไปป่าหาอาหารอย่างกังวล เพราะได้ฝันร้ายว่าเป๋นเหตุ บอกเหตุว่าชูชก อาจจะได้โอกาสขณะที่นางมัทรีเข้าเฝ้าพระเวสสันดรเพื่อทูลขอกัณหาและชาลี แม้นว่ากัณหาและชาลีจะลบพากั๋นไปอยู่ซ่อนตั๋วในสระบัวก็ต๋าม แม้พระเวสสันดรก็ขอหื้อพระกุมารทั้งสองช่วยเหลือ เพื่อหื้อก๋านกระทำซึ่งตานบารมีได้บรรลุผล พระเวสสันดรจึงได้มอบพระกุมารทั้งสองหื้อชูชกได้สำเร็จครับ